고리람에서 조성시 사람 팔소리 목탁소리도 들리지 않는 평일고 부리람 앞마당 대나무 평상에 나는 와울처럼 누웠다 암자를 지키던 노송은 잠시 나는 했는지 대나무 평상 위에 그림자를 떼어주고 우거우거 줘요 부르지도 않는 산빛은 평상에 내려앉아 악도 없이 연주하는 새들의 가락을 듣고 소르바람은 초록잎 사이사이를 거닌다 산새소리 그린 자의 심인은 산사 오톡이의 강모수 한 잔 고요를 깨웁니다 고요를 깨웁니다 고요를 깨웁니다 고요를 깨웁니다 고요를 깨웁니다